是贵重之物，岂不要惊坏那石太子？ 相公说得对，那我们就在这里等吧。真倒霉，都是你，捡一块什么就没了。好，等吧，等吧。 这位大姐，可有人事慌张，四处寻找，莫非失落了贵重之物？ 我家小姐丢了贵重的东西。 小姐说下。 喏，我家小姐来了。哦，大姐，可就是这一方玉佩？ 正是。 那小生就愿意奉还了。 多谢相公了，都是为了你们这块玉佩，害得我们在这里等了半天都不能走开。这个巧。不得啊。刘师兄，别让他得罪啊。哎，你跳着啊。 他不来了，到了尾巴吧。 哎，尾巴来。 最后尾巴。你这个，哎，不能从头到尾走一下聊出来了。 不能从头到尾走，他跳着走。 跳着走。 但是要头尾都要走一走，他那个对光啊什么呀，位置要摆一下。 好，找一下是哪里啊？好。那就跳到后面，跳到两个标尾去，好吧？两个标尾去。好啊，好啊。这里好像要下来。且问他万般成 凤喜，你今天穿了这身又一身打扮。 樊大爷，你看我这身打扮，冒充得过去吗？ 嘿，什么冒充？简直就是个女学生。 真的。 凤喜，你妈一大清早叫我到这里来等你，有什么要紧的事吗？ 我妈要我对你说。 说什么？ 说你下午要来，可是我要去唱大鼓，不能陪你，所以我一大清早就到这里来，可以陪你多说说话。 天哪，那我们说些什么呢？ 这，樊大爷，你家中还有什么人？ 你不要关心，就是这几句话，上次我不是告诉你了吗？家中还有老母亲，除了母亲还有谁？除了母亲，家中没有第三人。哎呀，我看到美玉姐姐了。这个没有，这个没有。 皇上在上面的啊，皇上，皇上。 千错万错是阿林错，我步步对侬错，错。 我俩是七八岁了。 你那个人情几何？我是错了。 来来来。那我不来，就小红娘小红讲讲，因为老太太去七八岁了。 老太太两句七八岁，好吧？ 好，这有假的啊。 当初也是有。 好吧，好了吧？ 好了。 哎呦，老太太，两句七八岁哟。 媳妇啊，你要骂个人情几何？好，这个是。 哎呦，老太太，两句七八岁哟。 媳妇头娘，你要骂个人情几何？夫妻重欢情深。他情愿地肉断肠来奉公阿婆。真是我也得他心。好，哎，那就，哎，就由他开始，就由他开始，就由他开始啊。没有搞啥，没有搞啥，哟，奇葩。哎，你要小家奇葩，你不得了。 小家奇葩。 哎，现在的啥能搞啊？现在就这么个东西啊？好，来，哎，不不不不，太多了，可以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 ，可以再讲。 啊，马一马一是马一。 来。 来，准备啊，三，二。 小家奇葩。 真是我也得他心左右为难难煞我。那没了，等等，没了。来，左右为难，左右为难。那不要来，从奇葩开始吧，奇葩。他情愿，不对啊。他情愿他情愿。 我听不好讲，我真笑死我。 哎，对，是他，是他。 刚刚你讲， 啊，对，对， 刚刚你讲， 我唱的啊，啊，对，是这种。哎呀，我再说说。 要弄什么？我太。 他情愿，他情愿，提着短塔来奉公啊，真是我贤德的好媳妇。左右为难难煞我。好，老太太，搿我这边唱啥？让他回去嘞。 是旁边来他嘞。 哎，侬来。 老太太，就是旁边来他嘞。老太太，侬唱了介许多流派，哪能回去呢？ 我跟侬讲，我回得转来，回转来我唱我儿子个陆派了。哎，这个啊，那侬讲来。 总归要小老师讲， 侬来唱我再唱啊。侬不讲起来，老太太嘛，侬侪唱不动，侬陆派唱得了，我不会弄，搿能讲了。搿要喜欢的。 哦，大老师讲对对对，真的喜欢。 啊。 小老师反正起来了。 哦，唱了，我这个实在不是。喜欢一把流派。 哎，知道啊。 喜欢一把流派。 没听错。 没听错，我唱不了。 来，准备啊。三、二、一。 他情愿，他情愿，提着短塔来奉公啊，奉。真是我贤德。 你到阴派去啊？ 好媳妇。左右为难，真是难煞我。 我没怕的，老太太嘛，我能唱得出陆派，我说是。 阿玲啊，侬说要夫妻和睦呢？是的，你长远对地去人啊。错。好的，不要摆啥个架子，架子不要，不是讲的。 大人，大人。你怎么到这个时候才来呀？弟子在为王大舅商量了。你不要瞎忙了，我们都要和平解放啦。公公，令子不在，望公公自己用家体恤啊，怪不得话你就没戏唱了。一句话惊得我心里头，自从可心空荡。不会放的。 啊，姑娘，哎，妃子，妃子，妃子。兄弟，我们用兵法用唱行吗？ 哎，输不了皇帝，非要输，我认栽。 啊，姑娘，哎，哦，妃子，哎，妃子。比得意门生呢。今年没好干啥了，今年没好干啥了。也罢。哎。对了，要手打开来辰光呢，蝴蝶飞出来了，是吧？ 小姐。哎，侬搿个。这样拿着啊，对着他啊，你不要对着他，然后再都对一下，然后再对那边，就两边对。伊进去以后，啪，就马上就进，马上就摸到2分钟，哒哒哒哒哒，又跑起来，晓得啊？他进去以后，你就马上有位置，不需要拿出来再做了再出来，啊，好吧啊，来。小姐啊，小姐，你多留一刻不好吗？哎呀，红娘姐，你今夜里像是会话不多。红娘姐，红娘姐呀，小姐她也已经讲了些什么的？ 哎呀，张先生。 小姐她请见了先生。哦，红娘姐，哦，这里有几条，我让红娘姐请小姐。 这我可不管，小姐你下去。红娘，这是谁的言语？谁叫你来的？你这个小女子，竟敢这样无礼。小姐啊，就是老夫人，好不要跟你打过官司。 小姐她听不会说事，这红娘姐，你不可以小声带去。也罢，待小生明朝多留些财宝，赠给红娘姐。 啊，是多留财宝，这个。 那也过不了这。小院旁竹林，林旁竹茅山，像是到了张周先生的府邸里啊。公子，你走得慢一点。哎呀，罗儿，快来呀，张周先生的家到了，知道了。我得讲，请问屋里有人吗？来了，来了。先生在哪里？先生在哪里？先生在哪里？还有个头上没发裤的挺少的。 在那桐荫月下，清晨的场长袖凶花，如今都成往事了。那王忠送来杨惠兰一道，是叫桂英接上我的书信，就在海神庙内用香炉台自尽身死。哎呀，下官虽在禁狱锦绣之中度日，总觉得人生恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。自从休了教士女，我精神恍惚为真的。这也是王魁不得已，辜负了多情教士妻。两年间，他与我共成全，三更灯火无更尽，谁知生离生死别，大半的恩爱真正从前。哎呀，是啊，待下官明日晚日做人，去请那名僧高道，与那教士多念经。我那夫人等我饮酒赏月，亲自接我来了。哎呀，夫人，你何必亲自来呀？哎呀。外房叫开门的是谁呀？ 是我呀。 啊，你是谁呀？ 我嘛，是我呀。 是夫人么？ 正是。 哎呀呀呀，我说是夫人来了么？哎呀，待下官开门来。那，这正是被服不知风月好，开门应道唤梅来呀。哦，来了，来了。啊，夫人请啊。夫人，夫人。哎呀，夫人，你休要与我作耍，今夜月色虽好，只是风大了一些，险些将灯都吹灭了。啊，夫人，请啊。 吹灭了也好，记得你我夫妻在莱阳的时节，不是时常吹灯赏月么？ 哎呀，夫人，你休要与我说笑，你什么时候也曾到过莱阳啊？啊，夫人，请啊。哎呀，灯鬼，灯鬼呀！那么，怎么 了？我是讲 啊， 分明是人，怎说是鬼呀？ 那王忠从莱阳回来一到，说你接到我的书信，已在海神庙内自缢身死了啊！ 啊，那是他算错了。 算错了？ 我不曾死。 你不曾死？ 不曾死。 当真？ 当真，我不分明是你的鬼影吗？ 哎呀，果真是鬼影，鬼影，你！千里迢迢，你是怎样来的？ 千里迢迢，王郎你来得，难道我就来不得吗？ 你来做什么？ 也未曾是王郎高中，他来贺喜呀。 是个一句话，贺的什么喜呀？ 这孩儿，我与王郎送药方来了。 药方？什么药方？ 哎呀呀呀呀呀呀，王郎啊！难呀。你我恩爱一场，如今已是黄粱一梦，黄了，黄了。你快回去吧。 皇后，记得你我夫妻当日相爱，誓不再嫁。我常受宝儿的打骂，姐妹们的讥笑。如今王郎高中为妻反遭休弃。我若是回去，不要说宝儿的嘴脸难看，就是那些姐妹们，也会一个一个的奚落于我呀。啊，想桂英是淡泊名利冷落烟花，如今更是无家可归了。我千山万水，一径追寻而来。这就王郎，看在往日夫妻情分，留我做一房侍妾。谁留我这个孤苦伶仃的女子啊？事到如今，你还要我叫桂英再落风尘吗？好，既然你如此恩断义绝，把我的碧玉扇坠还给我。那玉扇坠哦？怎么，也像丢弃桂英一样的丢弃了吗？实话告诉你，那玉扇坠已经做了我与夫人订婚信物了。你要争，你若真要我还，我请你另买一副也就是了。那玉扇坠是我弟弟的遗物，我想你，你呀。哎呀，桂英啊，桂英，今生是我为了你，待来生再还你。哦，你这样一下，这样，这样，画，一个，我这好难绕啊。 最好叫郭倩云来试一下，给我念一下。 让我试一下。 倩云。哎，对对，两个抱的老师抱不好。 抱的老师抱不好，哪部分？ 郭倩云，郭倩云， 郭倩云，来抱一下。 我来抱。我也要，我也要。东东，我们抱一下。对吧？ 抱一下啊，因为我姐姐不沾手。每次抱这个地方就轻快轻快。好的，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 好的。贴不贴？我有追光不？我有追光不？ 万岁有旨，今日乃大喜之际，黎民百官文武，啊，不，黎民百 喂喂喂！ 你真的不想唱戏了吗？你这样跑出来，他们会放过你吗？二爷，我不怕，我再也不愿受人欺负了。二爷，这是机关随身之物，请二爷留作纪念。不会，不会，不会，不会。哎，你那样倒挺好的。 这个人呀，也要嫁了个穷书生流落天涯，他来做人，哎，书生既来百姓，不会之了。他请来此。三小姐、三姑爷，老爷叫你们进来。 娘子请。 贤婿女儿起来，起来。罢了，罢了。 谢爹爹母亲。 哎，你们两人从哪里而来？恰巧，这一下家境可好啊？ 岳父，岳母啊。哎，夫人，为何不让他们一同宴会？算了，他们了，你要送给我做何用途？ 我要你与我写。 写？写什么？ 写休书。 休书？ 哎，什么休书？我从此分手的休书。到一起去做。 我要拍录像。 张老师的话筒，张老师的话筒。开始了，要开始了。 开，开，开，合唱，合唱要开了啊。 开了。 最强，最强音。他们现在心跳已经都120了。难道是楚国威望天子的？难道是滚蛋霹雳是我命？在哪看的？在哪？是越南那边。我就看他拍的。是越南那边。他不唱。这个光啊，他们两个眼区啊，集中一点，旁边的光可以稍微压弱一点，把前面的眼区突出出来，这样光有点散。谁啊？王老虎把我当作卖家人，抢着夫要成亲，我千万我定要来呢。他把我抢来小姐的闺房内，这真是美满姻缘天造成。 晚上怎么演唱，现在也怎么唱，现在在练，这么多乐队陪着大家。话筒调一调。哎，这不是画纸吗？ 你说什么？ 小姐，把法令受赏，风流落花分还手，无一真情，比不过鸳鸯踏水是双双。哎呀呀呀呀呀！原来作画比写字有趣得多了。既是科举不作文，还而作画，我必定高中第一名。那些千篇一律、唯我下来的丑八怪，实在令人生厌哦。呀，你怎么哭了？ 我嫁不出去了，你怎么对我动手动脚的？ 哎，我这动手并没有动脚呀。 是你这么粗暴的行为。 对对对对，这就是艺术。哦，因为艺术。 哦，原来传说中的行为艺术是你首创的呀？看你还真是个有才之人。从今后，你天天为我作诗，为我作画，不然我饶不了你。 哎呀呀呀，不妥啊，男女授受不亲啊。 还授受不亲呢，都对我动手动脚了。你听着，反正我嫁不出去了，只能盯着你，耗着你，累着你，你去了我吧。 哎呀，小姐，我身无分文，只得草木，去不起你呀。 去不起，那就嫁给我，实在上门。 哎呀，小姐，你就饶了我吧。大家好。首先感谢观众朋友们对我们越剧影后的热爱，感谢朋友们对杨小凤几十年来的鼓励与支持。但愿我们越剧影后能够得到越剧观众朋友们的高山流水、知音同乐的缘分。后面的话筒，有合唱。听不见，话筒。不会是吧？你太差了。全唱吧。不对，停歌了，停歌了。喂喂喂喂，刚才唱完。来，你们看一看等分。 照看前面有铁门声， 后面 有效果的。 八个等分分一分，那个再过去一点。哎，下上门的，再过去一点。你们看看等分呀，要平均分呀。千万不要偏呀，你这个难看啊。每一个人的距离都一样，距离都一样。好，大家互相看一下。一步到位啊，听到没有？后面八位，一步到位啊。 张哥啊，那个我这个监听啊，说是乐队的声音很轻，就是我自己一个人在清唱，你把乐队再送给我一个。我这个听起来感觉乐队就一把主胡了，一个琵琶，所有的配器都没有。 哎，我们要么就从你这个胸口再来过吧。 对对对。 啊。 刚才整个都在清唱。哎。你想什么？我一向孝顺，怎能见得为娘子？你会得。看天色不早，为娘要回房诵经去。女儿早些安睡，送过母亲念书。这真是死后应当做，哎，不去生哦。我气光，气光像火啊，气光像火，来，我请大家起来，来，都起来，来，像火，来，像火，来，像好火，还有你来，就像观众像火，像好火，来，像好火就收光，哎，大家鞠躬呀，哎。啊，好，像好火，像好火就收光。收光，怎么会就气呀？别惊呀！行，好，收光。哎，收光，我是这个，就。非常荣幸啊，这一次我们15年的我们这一版的舞台姐妹情，我在这剧中又担任了先前我们13版的金发这一角色。那同时呢，我们汪导呢也还是邀请我们参与这次导演组的工作。那么实际上我就觉得，像这样的演出，包括这样的活动，我觉得第一，首先是庆祝上海越剧院它建院70周年的一个活动。另外呢，更多的我是感觉是对我们前辈的艺术家的一种致敬，一种对他们为越剧事业做出这么大的贡献的一种致敬。所以说，非常高兴能够参加这次活动，谢谢大家。够不够？啊，差不多。什么戏呀？ 话剧《文天祥》。 话剧，我不是不懂，有什么好看的？文天祥，就是宋朝的那位民族英雄吗？ 事情不到上海，你这样的事是特别有意义的。没刚才，你讲唐朝过去名臣，人生不谁不是，留取丹心照汗青。总是掌声雷动啊！ 哎呀，这戏我要看，我也要看。哎，金涛先生，你是我们唱戏的。哎，别别别，水花，水花来。 小弟要跟这家有礼了。 小弟，我也向你见礼了。化部艺术司、中国剧协和上海市文广局等单位联合主办的《我们共同走过当代越剧表演艺术家集萃展示》，昨日起在上海东方艺术中心正式拉开帷幕。这次演出共包括五台大戏和两台折子戏专场。就目前的出票情况来看，4月3号的五朵梅花才艺展示专场似乎更吸引观众。因为在这个专场中，五朵梅花都将改变自己原有的形象和行当，集体反串。为此，这些天上海越剧院的排练场里人声鼎沸。此刻，五朵梅花正在排练越剧的经典剧目《追鱼》。在这里，赵志刚一改风流儒雅的小生形象，成了铁面无私的黑脸包公。最有趣的是方亚芬扮演乌龟精化身的假包公，纤纤弱女一下子宽衣方步，变得功架十足，却又因为是假的，所以还得不时露出乌龟的本性。再加上方亚芬又特别爱表演，因此演得诙谐有趣。实际上，演员他可能多方面地体会一下，对自己艺术上面也是一种不一样的感受。因为平时的时候都是演的那种漂漂亮亮的啊，现在一下子大变脸，对观众来说也是个非常大的一个吸引力，有一个，对自己也是一个挑战吧。单养平这次也一改多愁善感的林妹妹形象，变成了多情多义的穷书生张真。从花旦到小生，无论是发声方法还是举手投足，都和过去完全不一样了。在这个里面，至于我是那个张真，反差不是十分的大，然后贺老六对我来说好像反差显得大点。然后正好是这两天史济华老师在戏校教室，我说赶快把他抓来了，赶快来辅导。哎，他那个私底下已经偷偷地教我两天了，然后昨天在那个现场排练，还可以。钱惠丽和张瑞红这两位徐派和范派的头牌小生，这次反串起了花旦，扮演真假牡丹。虽说都是女儿家，但一到排练场上，举手投足都是硬邦邦的，怎么看都不温柔。于是俩人一遍又一遍地模仿着花旦的动作。把我那个几个花旦吧，学花旦的几个演花旦的那个人找来，教几个身段啊，他们也会排练场的时候也会说，哎，这个动作太硬了，这个动作，反正全部要重新学起吧。钱惠丽这次更离谱，除了扮演小姐，还要扮演丫鬟和彩旦。幸好之前演过《舞台姐妹》中的邢月红，也算在舞台上做过女人了，因此多少有点经验。是。最有趣的就是著名越剧演员赵志刚了，在这个专场中，除了铁面无私的黑老包，他还要扮演多愁善感的林黛玉，而且是和钱惠丽合作演出《焚稿一折》。尽管两人在舞台上都演过无数次的贾宝玉，但因为每次演焚稿时，俩人都在为后面的金玉良缘赶妆，因此这段戏相对来说最陌生。尤其是两位舞台上风流潇洒的公子哥，在这里演两位悲悲戚戚的小姑娘，更是不可思议。因此，俩人一碰到一起，就忍不住笑出声来。因为感觉上我们两个像兄弟，然后在舞台上演姐妹，这种感觉是从来没有过的。而且因为虽然惠是女的吧，但是因为她小生啊，徐派小生一直感觉挺硬朗的那种感觉。那么突然很温柔地对着我说“姑娘”，这个感觉蛮怪的。所以自己就是这种心理的变化，可能都是行当的关系吧。两个小生突然变成两花旦，那种感觉是挺怪的。但是我想，既然是玩嘛，开心地玩，也要有一个适应的过程，因为今天是第一次嘛，这样的这种磨合，所以大家都有点忍不住要笑场。实际上，我跟志刚两个人，我们从来没有搭档过演出什么戏，尽管我们都是同一个行当，我们也没有演过。所以，因为习惯了这个，习惯了我们的同事都是这个同样的一个行当的，突然出现在我的面前，换了一个人，啊，换了一个行当，换了性别，那确实是觉得蛮好玩的。可是我倒是不希望达到这样的效果，我希望观众笑了以后马上给静下来，好好地看我们两人唱，好好地看我们两人焚稿，好好看我们两人哭。尽管在排练场上洋相十足，但相信他们一旦到了台上，就会进入角色，成为真正的黛玉和紫鹃。因为角儿毕竟还是角儿。4月3号，东方艺术中心，相信你一定会有一次难忘的越剧之旅。你可愿意做姑妈做皇兄啊？ 当然愿意啦。 如此，我就叫一声愚妹。 那么，我就叫一声皇兄。 啊，愚妹。 皇兄。 好，好，再来一个。 来，龚素萍老师的《还珠吟》。沈西桥到了。哎。 抬，抬。 带话筒啊。 哎，好。抬。放在人家腰上了。顺着山溪水，钱塘江、黄浦江，年轻的范老师和她的姐妹们，从浙东的小山村一路唱到了繁华的大上海。在这一座五方杂处的都市，她们成就了艺术的辉煌，也将年轻的越剧推向了全国，带到了世界。 不得不说，这是一个奇迹。在这奇迹背后，是一份永远不老的爱情。山河浩浩，岁月沧桑，这份情伴随着他们一路走来。在台上，塑造出多姿多彩的艺术形象；在台下， 就好像范老师一双钟爱的蝴蝶，从浙东的山水，浙东的山水间飞来，又飞回那美丽的青山绿水。 其实，范老师从未离开过她挚爱的舞台， 也从未离开过最爱的观众。不要多一点。 来，先坐到起先啊，要132，先坐到起来啊，132，132，三，起。哎，事过境迁，我一介亡夫，如何再会？谢谢，谢谢啊。再领谢金啊。事过境迁，我一介亡夫，如何再领谢金？再说，三夫人治好了家母的眼睛，如此大恩大德，不留你又怎能行啊？ 哎，想我三哥为大妈治病，所费出于人意，若要大哥相救，岂非施恩图报，施恩必人，而我非为君子。 脚不要对齐啊。啊，一介亡夫，如何再领谢金？再说，三夫人治好了家母的眼睛，如此大恩大德，不留你又怎能行啊？ 哎，想我三哥为大妈治病，所费出于人意，若要大哥相救，岂非施恩图报，施恩必人，而我非为君子，而实乃小人也。他说的怎么与我，他说的怎么和我说的一模一样，对吧？啊，他说的和我说的，与我说的，他说的与我说的，怎么会一模一样？ 哎，要是好大妈眼睛的不是我三哥，是三娘就好了。见万福，是我最为喜庆。真是三姑娘是报了家母的颜面，是此大恩大德，我与你又怎能轻？ 哎，想我三姑为大妈治病，无非出于人情，只要大哥相救，岂非施恩图报，施人于人，倒非为君子，而是来小人也。他说的，怎么就与我说的一模一样？这，哎，要是伺候大妈医病的不是我三姑，是三娘就好了。哎呀，是啊，是啊。你说的，要是三娘三姑同为一人，那多好哦。好可爱。三姑，三姑，怎么三姑也不见了？这真是奇了呀！哈哈哈哈哈！林秀才呀，林秀才，三娘爱你一见，舍不了房，感动了上苍，来到人间与你婚配，你还不快快花轿迎亲？ 是，三娘，留你来。 啥秀才我没听见。 明白，明白是吧？还不快快花轿迎亲？ 明白。三娘，留你来了。三娘，留你来了。三娘，三娘，留你来皇上成亲的事物，与你无关。 可你是我们的父。不怕，事情什么都不用怕。我娘娘，我的娘娘啊！皇上杀人，不仅仅是为了儿女私情，正是清查这狡辩寡妇，并犯了皇家大忌。朕早已将圣旨置之度外，为的是杨家母子一生平安。亲生生死，休问性命，臣太拜托了。卿卿之心，可见深爱心么？在看什么？贤弟呀，贤弟呀，你我同窗三年啊，今朝何见你儿团圆？只有女子对儿观，贤弟呀，你揣着耳朵为何？你做文章不专心，为什么看来看去看不停？啥时我在儿团啊？提起此事真相是谁？咱家这年年有庙会，村人要我去拜观音，拜观音。 哦。 下次再要向你催，我就要一定不必怒气生，怒气生。下次不可。 哦，下次不可。 还是我们俩对看好。 好啊， 哎，看一看啊。下次不可。下次不可。 哦，下次不可。 这样好。 好。啊，贤弟，你来看，愚兄这篇文章做得如何啊？啊，先生唤我？哎呀，还好啊，亏得我把文章已经做成。贤弟稍待，愚兄去去就来。 去。 哎。得上前一拜呀。 好啊，请，请。竟是哪一位？就是我家小九妹，未知良兄的可心爱。九妹今年有几岁？她是与我同年，乃是双胞胎。九妹与你可相像？她品貌就像我英台，未知丈夫肯不肯？家父祖母选英才，如此多谢你来玉成。良兄你花轿早来乞巧之计，乞巧。我家来。好一个宋弘！ 启禀公主，大司空宋弘在宫外候旨。 既然闯宫来了，这还了得？侍卫将他轰走。 哦，他来得正好，我倒要见识见识。 皇帝，他乃是当朝股肱重臣，有能言善辩，只怕难为不。 难道他有三头六臂不成？坐。 是。公主传宋司空。 忽听宫中把宋弘宣。臣参见公主千岁。 宋弘，你大胆！你自在高中好光华，戏扮宫又是戏扮王。 你曾身扮假王家妻， 你污言惑众落官纪纲。无要夫三与人定说八口，事后我当今皇帝理应当，你唱也是怒非吧？宋弘，你既有礼，容你讲来。 公主。自从布衣赴足见黎民两迷惘，寒食初啊。张令。遵皇上旨意，将本府人丁扫出名册，按罪发落。 是。公主深明大义，令人敬佩，下官替众黎民谢。 啊，是可免礼。下官有。 哦，下官告辞。 有事在身啊？ 没有。 没有了。 下面才讲有事在身，这里就是告辞。 啊，告辞。 是可。啊，对，对，对不起啊。 众黎民谢。 是可免礼。 告辞。 且慢。闻听司空满腹经纶，才华盖世，本宫欲题诗一首，请司空当面指教。 这欲问金玉之身， 如此甚好，笔墨是哎。 原来是一首五言诗，愿借成文举，结庐对翠烟。此愁寄明月，落落还清溪。这好像是一首藏头诗，愿寄思路。谁知他阴雨阴晴实难忘，分明是今世时节太荒唐。他纵然金枝玉叶多荣贵，我却是两红早已配芒光。却待我十年相告去怀念。且慢，只怕是许得了公主的情长，终能与那难双逢。何时一世去无恙？公主，适才拜托公主雅座，只觉诗意地境，下官愿和诗一首，请公主赐教。 如此甚好。好，待本宫与你用嘛。 你给他墨填好。对。对，这样，对。好吧。 公主请看，下官朝事在身，告退了。 司空，宋司空。宋啊宋哦，你枉为当朝宰相，位列三公，竟也如此腼腆。不愿随流水，甘就野菜林。香叶旧竹里，从容过往期。也是一首藏头诗，不过相从，不过相从。他藏头诗将我拒，王家玉，难道说配你送红不相宜？ 不过相从，他是说不过，可是今他自称不过非不愿，喜事了还有的好商议。宋红啊，宋红，我看你才是难忘是非。上升啊，上升啊，当中有影响。 导演，来，我们上升一点指标呢？ 啊，指标，指标，要两张指标啊。 啊。 一张还是两张？ 两张指标要。 啊，钞票不要。 钞票不要，要两张指标。 来，这给我钱。 大哥。 快点，快点。 大哥，我没指标了，今天辛苦你们烧的是支票，不是人民。 这样，我去叫起来。 张指标，张指标，张指标你不懂啊？ 等我来，快点。 好了，还是有懂的，没有懂。 两个都有， 两个都有， 各有一张，各有一张。 来，来， 画一张， 画一张。 那我也有两张。 一张，一张。 他给那么多的呀。 钱数多的呀。 另外给你一张支票，光另外给你一张支票的。 感谢你，报名太多了。 哎，不多，不多，多少钱？我这一向是你，啊，对。 那就200呀。 赶紧走，快，马上来。 当然是给你。好，这场，灯光有问题吗？非常好看的演出，你们快起来了。 是啊。 话剧《文天祥》。 话剧，话剧光说不唱，有多好看的演讲，就送到人民的面前吧。 是啊，是不到上海，人民这样子是没有意义的，是内行的，望闻不切的，这个真的是无财无势，有些担心遭祸。这天下就是掌声雷动啊！ 不行，我要看清楚。那我也要看。你给我们唱戏，你给我们看。个气，我争气哟，是吧？争气啊！我们从来没有看过那么高啊。哪能这么呢？这个熊子呢？哎，没有这么高。我告诉你，哎，我现在啊，没有本事，休想回答。现在你看，没有本事，休想回答。现在啊，上市价。 大家说俺们母亲的好钱，一切都是听他的。说话。 王老师，王老师有一个，我上次我已经讲了，我这个上来，中国电影相当于两个，两个词，两个，对不对？ 这个话， 那，不是啊，不是啊，不是啊。我想能说起这个老师讲的这个本子，说不来。哎，其实大家当时我对你的人生跑了多一些。我到现在上海有个地方，我就想说这个。 早点吧。 哎，早点，几多几点？ 好嘞，我们再去上海，我们搞这个上海，我这样对是你。 那是一直是好的挺好的，要知道这个是挺好，到了这到底是好的，送到底是啊。来，光起出来。哎，刚刚没有讲过。刚刚我讲过，那谁不听你说？谁不听我？我刚刚就跟他讲了，搿只手光，手光里头像王老搿只手要平开，手提出来，勿是王老搿个要来往出来了。我刚刚不听他的意思。然后就是上面有个心里想啊，啊，刚刚是话说的对啊，啊，南京人，哎，就光是个英雄，不什么，而且他讲话他小，一个是不什么，就说多少个，最高是两个，现在就是上音的，是要上音的。准备来，来做第一个小花来。啊，这个上次来一下啊，从爱开始吧啊，来，那你开始。来这里啊，好，这个是， 好，你看这是你啊。 啊，你看，这个是谁啊？我跟你说，这个他是谁呀？一起来，一起来，一起来。侬是对方的，对方的，对方的。有人知道。